কিতা বাচ্চা, কিতা করো? না বেটা, কিচ্ছু নাই। ভালা আছো নি? ওই শরীরো যে বেদনা করে, বুঝছো? আচ্ছা, কইরা নি বা। ওই পুরা বেদনা অই গেছে। রোজা উজা রাখিয়া মনে হয় শেষ না? একেবারে শেষ অই গেছে। পুরা? পুরা। পুরা শেষ? পুরা শেষ। কয়টা রাখছো বা? ও, বেশ না, পাঁচ ছয়টা অইবো, রাখছি কিবা। মনে হয় রোজা ভাঙ্গো নি বা মাঝে মাঝে? না বেটা, রোজা ভাঙ্গিয়া কিতা করতাম, করতাম। মুরব্বী মানুষ ভাঙ্গলে অইবো নি, জানে? না, রোজা তো ভাঙ্গলে অইতো না। আমরা কইলে এক কথা। না, না, এর বাদে কথা অইতো না। কিতা লাগি বা? তা হামসায়া তো দিতা না। ডিম লাগে নি? কিতা বাচ্চা, তোমার ডিম নি বা? ও বেটা, এগুন আমার ডিম। কিতা অইছে? দেয়া নিয়া না। কেনে বেটা, কিতা অইছে? মাইয়ে কইছিলা মুরগর ডিম নিতে, তোমার ডিম নিয়া। কিতা কইলে? ও, আমরার এখন নয়া মেম্বার আইছইন। যে মাততা পারইন তাইন। তাইন দেখবা, বুড়া বুড়া আসলে কিলা কথা কইন। একটু কও ভাই। আপনারা কিতা কররায়? ভালা আছো নি? নাই নি, কিলা রোজা উজা রাখছো পারছো নি না কিতা? দেখরায় নি, সুন্দর আছে নি? রোজা উজা বেশ ভাঙ্গিয়া খাইও না, বুঝছো? আসসালামু আলাইকুম। আমরার চ্যানেলরে ভালা লাগলে আমরার চ্যানেলরে জরুর সাবস্ক্রাইব করবা, নাটক আইবো নয়া দেখবা।